জি অয়। জি, ফ্রিজিং করা। কে জানাইলো? মেডিকেল জিজ্ঞেস করছে? জি না, প্রশাসন ভাই একজনরে আমরা জিজ্ঞাসা করছিলাম। তার মোবাইলে ফটো প্রশাসন ভাইয়ে আমরার লোকেশন নিছইন, এমনকি প্রশাসন ভাইয়ে আমরারে জানাইছইন যে তাইন আছইন, ফ্রিজিং করা এখনো রইছইন। আমরা এখন কোতোয়ালি থানা যাওয়ার জন্য। থানায় যাওয়ার লাগি? জি অয়, থানা যাওয়ার লাগি। আর প্রশাসন ভাইদের প্রতি আসলে কৃতজ্ঞ, তারা সাথে সাথে ঘাতকরে গ্রেফতার করি লিছইন। এমনকি আমরা জোর দাবি জানাইরাম যে আমরা সুস্থ বিচার চাই, এমনকি এই ঘাতকর ফাঁসি চাই। ভাই, শত শত কমেন্ট অনেকের যে একটু পরিচয় দিবা যে আপনারার যে ভাই হারাইছইন কোন জায়গার, পরিচয় একটু দিবা। ও, আমার ভাইর নাম অইলো আমিরুল ইসলাম, তান গ্রামর নাম অইলো মোল্লারগাঁও কান্দিগাঁও, টুকরবাজার কান্দিগাঁও। আপনারার উপজেলা? কান্দিগাঁও, সিলেট। সদর উপজেলা। সদর উপজেলা। সিলেটের সদর উপজেলা, কান্দিগাঁও। কান্দিগাঁও। আর ভাইর বয়স কিলা যে ভাই মারা গেছইন? 27 বছর। আমিরুল নাম? আমিরুল নাম। আর তানোর ছেলে মেয়ে কয়জন আগে জানাইছিলাম আমরা? চাইরজন ছেলে আর একজন মেয়ে। আর নিজর গাড়ি না ভাড়াটিয়া গাড়ি চালায়? ভাড়াটিয়া গাড়ি চালায়। আজকে কয়টার দিকে আছইন, বারইছইন, দেখছইন নি? এগুলা আমি জানলাম না সঠিক। তখন একটা বিষয় জানবো, চালকের হাতে চালক খুন, এরকম আমরা জানছি যে সিলেটের বন্দরের পোস্ট অফিসের সামনে। তো আসলে কয়টার দিকে ঘটনা হইছে, আপনি জানেন? ঘটনাটা ভাই আমি সঠিক জানি না। আমারে অনো গেছি খরচ করাত। আপনি কি সিটি পয়েন্টর সামনে। আমি তার ভাই। আপন ভাই? জি, আপন ভাই। কয় নম্বর ভাই? আপন বড় ভাই, আমি 2 নম্বর। 2 নম্বর নি? মানে বাচ্চা কয়জন? তার বাচ্চা নি? আর? তার চাইর ছেলে মেয়ে। ঘাতকের নাম জানছেন নি? মানে জি না, ঘাতকের নাম এখনো জানছি না। খবরটা কিলা জানছেন একটু? খবরটা আমি সিটি পয়েন্টর সামনে গেছি। ও আমরা গেছি আতাবুল ভাই। হে পাইয়া কইবো না, একটা ঘটনা হইছে, কিতা জানিস না? আমি কইলাম না। কয় একটা ইবারে মারিলছে। আমি কইলাম, আমি তো আর জানি না কে। আমি আর জানছি না, আমি আমার খরচ করাত। এর মাঝে আমারে ফোন দিছে নজরুলে। দিয়া কয়, "তুমি কোর্ট পয়েন্টর ঘটনা জানো নি?" কইলাম, "ঘটনা কিতা? আমি তো হুনতেও জানি না।" অনে কয়, "পুরোহিত সাব তো অ্যাক্সিডেন্ট কইরা মারা গেছে।" ও থানাত আইয়া জানলাম যে অ্যাক্সিডেন্ট নাই, তারে গেলাত মারি মারি মারিলছে, মাইর কইরা। কিতা লাগি মারছে? কিতা লাগি ভাই তা কইতারি না। আমি তো কুন্তাও জানি না। আচ্ছা, আচ্ছা। আমারে আরেক গিয়া কইছে। ও খবর পাইয়া আবার আইছে। ও খবর পাই আমি ফুট করি থানাত গেছি। থানাত যাওয়ার বাদে তারা ওইটা কইছে মেডিকেল। মেডিকেল। ওই তারা দেখছইন নি এই না, এখনো লাশ দেখছি না। দেখছইন না? জি না। এমনি প্রশাসনে কিতা কইছে? প্রশাসনে তো কইছে মেডিকেল আছে। মেডিকেল আছে। ওবলা মরছে কি বাঁচছে তারা এখানে কইছে না। আচ্ছা, আচ্ছা। ওখানে তো আরেক গাড়ি অ্যাম্বুলেন্স গেছে, অ্যাম্বুলেন্সরে মাতাইলাম, তারা কয় মরি গেছে। হনো। মানে ঘটনাস্থলে মারা গেছে? জি, ঘটনাস্থলে মেডিকেল আওয়ার পথে। জি না, দেখছি না। আমি ছবি দেখছি, আমারে অনো পুলিশে ছবি দেখাইছে যে ওই দেখো। আমি কইলাম, "ওই আমার ভাই।" আচ্ছা, আব্বা আছেন? ছবি, জি না, আব্বা নাই, আম্মা আছেন। ভাই, কোন জায়গাত আঘাত, এটা দেখছেন? জি না, এটা কুন্তাও দেখছি না, জি না। আপনি ছবি দেখছেন? ছবি তো এমনি লাশ ফালাইল তারে দেখাইছে, আর কিছু দেখছি না। এখন কিতা দাবি কররায় তোমরা? হ্যাঁ? কিতা দাবি কররায়? আমরা দাবি হইলো যারা হত্যা করছে তারার ফাঁসি চাই, যথোপযুক্ত আমরা বিচার চাই। ফাঁসি চাই। তার পাঁচটা বাচ্চার ভবিষ্যৎ। তার পাঁচটা বাচ্চার কিতা অইবো? বড় বাচ্চার বয়স এখন 9 বছর অইছে মাত্র। আর ছোট, ছোট, ছোট। বাচ্চার বয়স কত একটু জানাইবা নি? বড়টার বয়স 9 বছর। বড় ছেলে। বড় ছেলে। আর সে আমি বাচ্চা পিচ্ছি, পিচ্ছি ওটা মেয়ে, তার আইয়া বছর অইবো মনে হয়। বিবাহিত জীবন তার কত বছর অইবো? 11 বছর, প্রায় 10-11 বছর। পিচ্ছি ওটা মেয়ে 1 বছর অইবো, তার পিড়িটা আবার। ভাই, বাচ্চাটার কিতা অইবো ভাই? বাচ্চাটার কিতা অইবো ভাই? আমি তার মামুর ঘরো। আমার মামুর ঘরো ভাই। এখন দুইজন ভাই, কানরা মামাতো ভাই অনো কিন্তু। তার বাচ্চাটার কিতা অইবো? তার বাচ্চাটার ভবিষ্যৎ। আমার ভাই রে। ভাইয়ানদের কান্দন আসলে। আইরা বলে ভাই। আইরা, আইরা। আসলে ঘটনা হইছে। তার পাঁচটা বাচ্চা নিয়ে কমেন্ট জানাইবা আপনারা অনুভূতি। আপনারা কিতা চাইবা শোনার পর। ঘটনাটা ঘটছে কোন জায়গা কইলা? পোস্ট অফিসের সামনে, পোস্ট অফিসের সামনে। পোস্ট অফিসের সামনে না? ও আতাউল, ওই হ্যাঁ। হ্যালো ভাই, ওই ভাই, ভাই তুমি যে কইছো আমার ভাই, ভাই, ও তো আমার ভাই, ওই, ওই, তো আমার ভাই তুমি যে কইছো, আমি তো চিনছি না। ওখান ভাই যে মেডিকেল আছে, ও মেডিকেল, মেডিকেল। আচ্ছা। ও এন খবর দিছিলা? ও এন খবর দিছি। কোন কারণে এই ঝামেলাটা হইছে, বিষয়টা জানতাম ভাই, তারাও জানছে না। কেউ জানছে না। আতাউর আমরার গ্রামর। তাই হে ব্যবসা করে অনো, সিটির সামনে। কাঁচামালের আত করা তো নাগামরিচ ওটা বেচে। তো আমি ওবায় গেছি তরকারি লওয়াত, ওই হে কইছু আমি। আচ্ছা। আমি আবার গাড়িত আছলাম। সিএনজি, আমারও সিএনজি, আমার গাড়ি। জি। ও, আমি আছলাম এতিমগঞ্জ, এতিমগঞ্জ থাকি আইছি বন্দর। বন্দর থাকি না, ইয়েও খরচ করাত গেছি। আর হে আমারে কইছে। হে কওয়ার বাদে আমি তো চিনছি না, কে মারা গেছে, আমি কইছি। বাদে আমার ভাইয়ে ফোন দিয়া কয় মারা গেছে। মেডিকেল। আমার ভাইয়ে ফোন দিয়া কয়। আপনার ভাইয়ে কিতা কাঁচামাল বেচইন না ড্রাইভারি করে? জি না, যেগু মারা গেছে, এ ড্রাইভারি করে। আর লগে সিএনজি আছে? লগে মনে হয় সিএনজি আছিল। তার গাড়ি বা লগে আছে। গাড়ি উড়ি পাইছো? গাড়ি উড়ি আমরা তো শুনতে পাইছি। গাড়ি এখনো পাইছো না? আমি সাতো তাইও আইরাম। না, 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 থানাত জিকাইলা না নি? জি? আপনি কোন জায়গা? জি না, থানাতে তার জিকাইছি না। আল্লাহর ভাই, তাও তো আমরা জানি না। হে কইছে তার গাড়ি দিলি এই। তিনজনে, ওই এলাকায়। হে তাই কাম করে। সব ছোটটাই। হে, প্রিয় দর্শক। হে সব ছোট। যার যায় সে বুঝে হায়। না, জি না, হে ড্রাইভার। হয়, হয়। আজকে কিতা গাড়ি লইয়া আইছে? আল্লাহ, ইখান ভাই কইতারাম না। বন্দরে। অখানও কইতারাম না, গাড়ি আছিল, মে তো গাড়ি চালাই আমরা জানি। আমরা শুনছি গাড়ি সাথে সাথে স্থানীয় প্রশাসন আসে, এমনকি যে ঘাতক এই ঘটনা ঘটিয়েছে সাথে সাথে গ্রেফতার করা হয়। আমরা সিলেটের ওসমানী মেডিকেল থেকে ঘোষণা যে ড্রাইভারে মারছে, নিজে কইছে। এ অন্য কইছে, নিজে কইছে বুলে। কইছে, "আমি মারছি।" বাদে পুলিশে তারে ধইরা নিছে। যে মারছে, পুলিশে ডাইরেক্ট কর হে। ও, হে লইয়া আইছে সিএনজি দি। হে আবার লইয়া আইছে। অনো মানষে বুলে তুলিয়া আইছে। তার গাড়ি কই? তোমার ভাইর গাড়ি কই? আয়ো, তুই ইখান কইতে পারতাম না। ইখান কইতে পারতাম না, গাড়ি গুনা না। শিওর নি যে তোমার ভাই গাড়ি লইয়া আইছে? জি অয়। গাড়ি পাইছইন নি? মানে, আপনে, আপনার ভাইয়ে যে ভাড়াটে গাড়ি চালাইন, ই গাড়ি পাইছইন নি আপনারা? এবো পাইছি, এবো তো তারেও পাইছি না, কেউরেও পাইছি না। জি না, এবো ও আইছি মেডিকেল। আমি থানাত গেছি, থানাত থাকি পাইছি। ওই যে আটকিত শিকারা দেখলাম। জি ভাই, ওই ড্রাইভারটা দেখি। আমরা ক্যামেরা দেখাইবার চেষ্টা করি। আরে মারছে ভাই। এই যে আমরা মিডিয়া কর্মীর ভাইর মাধ্যমে আমরা দেখতাম পারি যে পুলিশের কাছে কিন্তু স্বীকারোক্তি দিলা যে তাইন নিজে মারছেন, সাথে সাথে পুলিশে গ্রেফতার করেছে। ওই এনি ড্রাইভার। ওই, ওই, তান্ডে, তান্ডে, তান্ডে নিজে করতে হবে। আপনারা এলাকার নি ভাই এই ড্রাইভার? জি না, এরে সেটা তো চিনতাম না। ওই দেখো, এরে চিনো নি? ভাই, আপনিও গাড়ি চালান, চিনেন নি? এরে চিনো নি? আরে না, এর বাড়ি ব্রাহ্মণবাড়িয়া, এর চিনতো না। তার বাড়ি ব্রাহ্মণবাড়িয়া। যে ড্রাইভারে মারছে, তার বাড়ি ব্রাহ্মণবাড়িয়ার মানুষ, ইতা না খায়। আইছি নি ভাই? উনি ওনার সাথে যান, উনি পুলিশের লোক। যান, আপনারা দুই ভাই যান। দর্শক যারা সাথে ছিলেন, আমরা সেই চালককে দেখানোর চেষ্টা করেছিলাম যে এই ঘটনা ঘটিয়েছে। তার পাশাপাশি চ্যানেলের নাম কি? বাংলা ভিউ।